रामदेव रणो जो आया। ओ रे पर छोरे बाबा बाड़ी नाथ ने दीदो। સગો દેરીડો મારા વીરા રે. એ સાસરીએ પરણે સગો દેરીડો મારા વીરા રે. પિયરીએ પરણે મારો વીરા ભજન કરા વીરા રે. પિયરીએ પરણે મારો ગણપતિ ગજાનંદ મહારાજની, હનુમાનજી મહારાજની, હરજી ભાટીની, ડાલી બેનની, પ્રેમ સે બોલી નમઃ પાર્વતી પતિ હર હર મહાદેવ હર. યજમાન લોકો બે હાથ જોડી નમસ્કાર કરજો. વક્રતુંડ મહાકાર્યમ સૂર્યકોટિ સમપ્રભા નિર્વિઘ્नं કર્તા મે સર્વકાર્યેષુ સર્વદા. નાશાય વિષાય ગૌરી મણિધર હનુમંતે નમઃ. ઓમ શ્રી મહાગાત્રાય નમઃ. ઓમ શ્રી મંગલ ભવાય નમઃ. એક એક ચમચી જળ લઈ લો બધાય બહેનો ભાઈઓ. હા, પી જાઓ. ઓમ હી નારાયણ નમઃ સ્વાહા. તે પથ્થરની મૂર્તિ પાણીનું રસનાન છે. ઓમ હી ગોવિંદા. મૂકવાની છે, એની વિધિપૂર્વક મૂકવાની. હાથની અંદર જળ લઈ લો. હાથની અંદર જળ રાખી સંકલ્પ કરવાનો. અત્રે મા મંગલે વિકરણ સંવંત 2080 ની સાલે પુણ્ય પવિત્ર મહામાસે શુક્લ પક્ષે તેરસ તિથિએ ગુરુવાસરે પુષ્પ નખસ્ત્રે સૌભાગ્યના યોગે ઘરના કરણે કર્ક રાશિના ચંદ્રમસે આજે ગામ કોદિયા નિવાસે બાબા રામદેવજી મૂર્તિ પ્રાણ પ્રતિષ્ઠા નિમિત્તે આજે અમે હેમાદિ પ્રયોગ કરીએ છીએ. નીચે પાણી રાખી જાઓ પૃથ્વી પર. એમાં દક્ષિણા કરી આપી દો. હવે શાંતિથી બધાય હેમાદ્રી સાંભળજો. હાથની અંદર શાંતિ ભરો બધાય હેમાદ્રી સાંભળો. પોતાની મહાન શક્તિથી કાલ કર્મ તેજ, તેજથી જલ અને જલમાંથી પૃથ્વીની ઉત્પત્તિ થઈ છે. આ પ્રમાણે પંચ મહાભૂતોનું બનેલું સ્થાપન કરેલું છે. તેના ઉપર પરમાત્મા તેમાંથી નીચેના સાત બ્રહ્માંડ એટલે કે સાલોક, મહલોક, જનલોક, તપલોક અને સત્યલોક નામથી ઓળખાય છે. આ ભગવાનના સૃષ્ટિ કાર્યની અંદર મદદ કરી રહ્યા છે. પરમાત્મા વિષ્ણુ નારાયણ ના નાભી કર્યું છે, જેમાં કે જળસા એટલે કે પંખીઓ, નિશાચરો, રાત્રિના ફરનારા નિશાચરો, રાક્ષસો વગેરે આવેલા છે. આ ઉપરાંત બ્રહ્માજીના માણસો પુત્રો સના આપણે ભવલોક એટલે કે પૃથ્વી પર રહીએ છીએ. આપણે જ્યાં રહીએ છીએ એ સ્થાનને જમ્મુ. ભારત દેશની અંદર હજારો નદીઓ પણ વહે છે. આ નદીઓમાં સ્નાન કરવાથી પણ માનવીનો પાપનો નાશ થાય છે. યમુના, તાપી, સાબરમતી, સરસ્વતી. જે કાંઈ મેકવી હોય તે અહીંયા મોકલાવી દેજો. હાલો, કહેવાનો અરજ છે અમારે, અમારે કહેવાનો ફરજ પડે કહી દઈ. દેવી નો દેવી તમારી ઈચ્છાની વાત. હાલો, હાથની અંદર જળ રાખી ઉત્તર સંકલ્પ કરવાનો. અતાત્રે મા મંગલે ફુલભક્ષે માસ સમાસે વિક્રમ સંવત 2080 ની સાલે પુણ્ય પવિત્ર મહામાસે શુક્લ રાશિના ચંદ્રમસે આજે બાબા રામદેવ પીરની મૂર્તિ પ્રાણ પ્રતિષ્ઠાની નિમિત્તે 10 વિધિ સ્નાન કરીએ છીએ. સર્વપ્રથમ આપણે ભસ્મથી સ્નાન કરવાનું છે. ઓમ યથાગિનસ્તે ભસ્મતુર્ણાતિ દિગસ્તુ નમઃ. લગાડો મસ્તક ઉપર, આખું ઉપર, કાન ઉપર, જીભે, ગળે, હૃદય ઉપર, બે ખંભા ઉપર, નાભી ઉપર, બે હાથે, બે પગે. એક જ વાર, હવે પછી નહીં કહો, વારા ઘડિયા યાદ રાખી દેજો. માતુકાથી પૂજન કરવાનું છે માટીથી. ઓમ ઉદ્ભુતા શિવરાયણ કૃષ્ણ. ઓમ સૂર્યાય નમઃ. લગાડો. બાબા લઈ દો બાબા તો હું દઉં. લગાડી દીધા પછી ફરીવાર આદિ પાપ મે હર ભૂમ્યાઃ. ઓમ સૂર્યાય નમઃ. લગાડો. છૂટા લેવા દે. હા તો લઈ દીજો, હું દે તને છૂટા તો દઈ દે ને. પૈસા હું પેલા ધ્યાન દેવું પડે. હાલો, હાથ બોય રાખો ભીમ સાહેબ, તમારે કામ ચાલુ છે. ત્યાર પછી પંચગવ્યથી વિષ્ણુ પંચ જ્ઞાતુ પુનાંતુ મામહ. ઓમ સૂર્યાય નમઃ. લગાડો. ફરીવાર હાથ બોળી ગોરસથી સ્નાન કરવાનું. ઓમ સૂર્યાય નમઃ. લગાડો. લગાડ્યા પછી બધાએ તમારા થાળી અંદર ચોખા છે, વાડકાની અંદર ચોખા નાખી દો. શક્તિ શક્તિ એ વાત. ઓમ ધાન્ય સમનુશ્રા જીવન પરમ યસુતિ તેન સ્નાત દેવન મમ પાપ પ્રયાંતુ. ઓમ સૂર્યાય નમઃ. લગાડો. હાલો પરિવાર. ત્યાર પછી ફલ એટલે કે સોપારીથી સ્નાન કરવાનું ફલથી. તેન સ્નાતિ મે દેવ ફલ મંડતંતમહં સૂર્યાય નમઃ. લગાડો. ત્યાર પછી ઔષધિ એટલે એની અંદર આપણે ડાબ અથવા તો ધરોડી છે. ઓમ સૂર્યાય નમઃ. ચાલો પરિવાર અંદર હાથ વળી ગયો. ઇતિ દસ વિધિ સ્નાનમ સમાપ્ત. બોલીએ ગણપતિ ગજાનન મહારાજની જય. હવે ચમચી ભરી નાખો બે. ચમચી ભરી નાખો તો હાલે તમ તારા હાથમાં. ચમચી રાખો. હા. ઓમ શ્રી કામધેનુ સર્વેશા જીવન પાવની અગ્નિ હેતુ સ્વાદરો મધુર મધુર તેજ પુષ્ટકારિકા ઇક્ષુ સારકા શંકરા પુષ્ટકારિકા ફલહારિકા મંદામયા દંત ગૃહાણમ પરમેશ્વરાય સિદ્ધિ બુદ્ધિ સહિત્ય મહામન ગણપતિ વિરમઃ શ્રુતોકસ્નાનમ સમર્પયામિ. ચડાવી દો. એક વસ્ત્રનો ટુકડો લેજો એમાંથી. વાદિતે ધ્રુવવારસી પ્રતિગૃહાત્મ સિદ્ધિ બુદ્ધિ સહિત્ય મહામન ગણપતિ વિરમઃ વસ્ત્રમ સમર્પયામિ. ચડાવી દો. ઓમ શ્રી નવનિદ્ધ ત્રિગુણ દેવાય ઉપવેંતમયા દંત ગૃહાણમ પરમેશ્વરાય સિદ્ધિ બુદ્ધિ સહિત્ય મહામન ગણપતિ વિરમઃ યજ્ઞોપવેતમ સમર્પયામિ. જેમાં થાળીમાં ચંદન આપેલું છે, ચંદન મહા ચંદનમ સમર્પયામિ. ચોખા ભક્તાના ગૃહાણમ પરમેશ્વરાય સિદ્ધિ બુદ્ધિ સહિત્ય મહામન ગણપતિ વિરમઃ યક્ષદાનમ સમર્પયામિ. ફૂલ લઈએ થોડા થોડા પુષ્પ. सिद्धि बुद्धि साहित्य महामंत्रपति महा पुष्पाणिम समर्पयामि। तुलसी पान ले लेके हरिप्रियायम सिद्धि बुद्धि साहित्य महामंत्रपति महा तुलसी दलानिम समर्पयामि। ओम लाह आनी धात्या बुधार्थ ग्रहणम परमेश्वराय। ओम श्री दुर्गा पुराणम समर्पयामि। बिलेश गुलाल सिंदूरे सिंह मुक्ति ग्रहणम परमेश्वराय। ओम श्री गणपति महाराजम द्यो नमः। सौभाग्य द्रव्यम समर्पयामि। चढ़ाई दियो। ॐ रामदे नमो नमः। नेजाधारी नमो नमः। परचाधारी नमो नमः। रणुजावाळा नमो नमः। ॐ रामदे नमो नमः। नेजाधारी नमो नमः। परचाधारी नमो नमः। रणुजावाळा नमो नमः। ॐ रामदे नमो नमः। नेजाधारी नमो नमः। परचाधारी नमो नमः। रणुजावाळा नमो नमः। ॐ रामदे नमो नमः। नेजाधारी नमो नमः। परचाधारी नमो नमः। रणुजावाळा नमो नमः। ॐ रामदे नमो। ભાઈ તમે લોકો બધા બે હાથ જોડી અને ભગવાન વરુણનું આવાહન કરવાનું છે। ઓમ શ્રી વિશ્વાધારાજી ધરણી નાગોય। બસ ત્યાર પછી એક ચમચી ઓલા લોટામાંથી ભરીને આપણે આ વરુણ પૂજન કરવાનું છે। અને જે કાંઈ પૂજા કહું ને એ આ કળશની અંદર તમારે નાખવું છે, બરોબર? હું હાથ મારા કહું ત્યારે આ રેડી દીધો। પાંચવા નાખી દો ચમચી ભરી। બસ ત્યાર પછી કાંઈ વેઠવીને ગાંઠ મારી દો। ઓમ યન વંદે જગવેષ્ટાન વેષ્ટાય ચ કલસ્ય ચ કાર્યમ સલ્મંત શાંતાકારક શતપાવર્ણાः સદ્વાહિન્યાः કલસ્ય ચ નાખી દો અંદર। પછી પુષ્પ નાખી દો કળશની અંદર। યમ ફલદાય પ્રોક્તા ફલવા પ્રદાય પ્રોક્તાः સર્વકર્મણે શુભોન્વિતમઃ વિવિધ પુષ્પજાતિ દેવગણા પ્રતિવર્ધનમ क्षिप्त यर्ज संयमनम कलेशम प्रियंताबा कुक्षो तु सागरा सर्वे रत्नत्वा वसुंधरा युगवेदाय यजुर्वेदाय सामवेदाय हार्दवेदाय अश्विदासहिता कलश च। ओम श्री विधानं सर्वताय सर्वकार्यथः संपूर्ण कलेश पात्रमः कलश च। नाखी दो अंदर सुतो में नाखी दियो। ओम श्री सर्व समुद्राश्रितार जलदानदाय आयन्तु मम शान्तर दुर्षिकार्यः कलश च मुखक्षेत्र मूले तत्रे स्थितो ब्रह्मामातृगणे कुक्षो तु सागरा सर्वर्धं देवसुन्दराय युगदाय कलश च। नाखी दियो। ઓલા પાન છે ને આસોના એ રાખી દો માટે। ઓમ શ્રી સર્વ દિવ્યાતિ દેવા સર્વ તસિંતા શ્રીફળ લઈ લ્યો, શ્રીફળ માટે રાખી દો। ઓમ શ્રી આદિત્યાય વસુરુદ્રા વિશ્વદેવાય સ્વરૂતાય પ્રતિષ્ઠાય સર્વદિતાય કલશમ ફલપ્રદાહ તદ્વાની યજ્ઞ કર્મતે જલદો ભવઃ સાનિધ્ય કરોમિ દેવ પ્રસન્નો ભવઃ સર્વદા નમો નમસ્તુતાય સ્વસ્તાય મંગલાય સુપાશાય જસનાથાય જલદિનાથાય ભ્યમઃ। હવે અહીં રાખી દો ઉપર। પછી સપ્રભાતે તુર્વાય પૂર્ણાહવાચનમ દેવ બ્રહ્મણા નિધીયતે અતે દેવતુર્કાષ્ટકાः વિશ્વદેવાદ્યનોપદાય ધારિષ્ય દીર્ઘનાથાય ગરિષ્ઠાય વિશ્વદેવા વેદાંતુ બ્રાહ્મણાય પૂર્ણપુવાચમ દીર્ઘપુવાચમ ભવન્તુ ભઃ। રેડી રેડી હાલ હું કરું ભાઈ? ઊભો થઈ ગયો. હાલો. અચ્છાત્રે મા મંગલે ભૂલભક્તિ માસો માસે અમુક માસે અમુક વારસે અમુક તીર્થે બબે બાકડી ને બબે દાણા. મસરુરાતે વિષ્ણુ ચાતે મમ વિખાણે ઓમ ભૂર્ભુવ સ્વ ધુતિ નમઃ. તૃતીયાવ્યામે સ્થાપયામિ પૂજયામિ. લઈ લો. મેઘાય નમઃ. મેઘાયામિ પૂજયામિ. લઈ લે બરોબર. સાત સત્યમાય પ્રતિ ભૂર્ભુવ સ્વ સદાય નમઃ. ગાયાવ્યામે સ્થાપયામિ પૂજયામિ પૂજયામિ. લઈ લો પરિવાર. ઓમ કુદેતા ભયો નમઃ. કુદેતાય આવ્યા રાખી દો. ફૂલ ચોખા લઈ સોપારી પર ફૂલ ચોખા બે જણાને ચડાવવાના છે ત્યારે. ઓમ ગણાદાતો ગણપતિ મેઘા વિષ્ણુ મેઘાદાંતો યાંતો સ્વાહા ભૂર્ભુવ સ્વ સ્વાહાય નમઃ. સ્વાહાયાવ્યામે સ્થાપયામિ પૂજયામિ. ઓમ ઉર્જાહાય અગ્નમનં યાંતુ ઋતુરિક્ષા સોંત ગાંતુ પ્રેયંતુ સ્વાદાતા દાદારી સ્વાહા ભૂર્ભુવ સ્વ સ્વાહાય નમઃ. સ્વાહાયાવ્યામે સ્થાપયામિ પૂજયામિ. ઓમ નાદૂત્યાભિગ પ્રભુરક્ષણં પૂર્ણ યાંતુ દીક્ષણં ભૂર્ભુવ સ્વ લોકપા લોકમાતૃકા ભયો નમઃ. માતૃકાવ્યામે સ્થાપયામિ પૂજયામિ. ઓમ ધૂતિરાશ્યાદવિદા પતિ અતિ યદા વૃણો યદા નિમતિતા વાતુ ગયતુ વૃધન્મે ક્યોદિત અસ્તુ રાસવયંતુ સુમકાંતિ લવાસિં ભૂર્ભુવ સ્વાત્મ કુલદેવતા ભયો નમઃ. કુલદેવતા આવ્યામે સ્થાપયામિ પૂજયામિ. સમરવ્યામિ. થાળી લઈને ઉભા થઈ જાઓ, સફેદ સાબુ ઉપર આવી જાઓ. દીવો જગીને પગે લાગી લેવાનું. ઓલવી નાખો ને એમાં ને એમાં દીવો, એમાં ને એમાં ઓલવી નાખો, એમાં ને એમાં કોડિયામાં ઓલવી નાખો. હા જોયા, બસ પગે લાગી લ્યો. હાલો હાલો. પીઠાંગ દેવતાના ધ્યાના વાહન પ્રતિષ્ઠા પૂજનમ કરીએ છીએ. જમીન ઉપર રાખી દો નીચે. ત્યાર પછી ફૂલ ને ચોખા બબે દાણા દાદા બોલતા જાય એટલે લખતું જવાનું, બરોબર. સ્થાનાયાની ભવંતુ પશ્યંતુ. ઓમ શ્રી ભૂર્ભુવ સૂર્યાય નમઃ. સૂર્યાય આવ્યામે સ્થાપયામિ. લઈ લો પરિવાર ફૂલ ચોખા. ઓમ શ્રી વિષ્ણુદેવા સર્વકાય ક્ષેત્રાય મહાપ્રતિષ્ઠાય ચંદ્રે આવ્યામિ સ્થાપયામિ પૂજયામિ. ઓમ શ્રી અગ્નિવાંતો કૃત્તિકા પૃથ્વીનાત્મનાંચ અવાંતુરિવા જીવાંતઃ. ઓમ ભૂર્ભુવ સ્વઃ ભૂમાય નમઃ. ભૂમાય આવ્યામિ સ્થાપયામિ પૂજયામિ. ઓમ શ્રી ઉદ્ભુતાય અગ્નદાય પ્રજિતાય જવેષ્ઠાય સુહૃદાય અક્ષતાન ચ દેવાય. ઓમ ભૂર્ભુવ સ્વઃ બુધાય નમઃ. બુધાય આવ્યામિ સ્થાપયામિ પૂજયામિ. ઓમ રસ્ત બ્રહ્મણાય સ્વપ્રજાપતિ નિરુત્યાય સર્વમિન્દ્રાય વર્તાય. ઓમ શ્રી ભૂર્ભુવ સ્વઃ શુક્રાય નમઃ. શુક્રાય આવ્યામિ સ્થાપયામિ પૂજયામિ. ઓમ શ્રી શનો દેવી રવિષ્ઠત આપોથિતાય ભવાંતો નિવેશના ચ સર્વ સર્વદાય ચ. ઓમ ભૂર્ભુવ સ્વઃ ધરાય નમઃ. ધરાય આવ્યામિ સ્થાપયામિ પૂજયામિ. ઓમ શ્રી વિષ્ણુ વિશ્વકર્મણ ધાતૃદાવાય ચ. ઓમ ભૂર્ભુવ સ્વઃ વિષ્ણવે નમઃ. વિષ્ણુય આવ્યામિ સ્થાપયામિ પૂજયામિ. ઓમ શ્રી તાતારમિન્દ્રાય હૃદાય સુરદાય સુરમિન્દ્રાય ચ. ઓમ ભૂર્ભુવ સ્વઃ ઇન્દ્રાય નમઃ. ઇન્દ્રાય આવ્યા. હવે એમાં ને એમાં કોડિયામાં ઓલવી નાખજો. કોડિયામાં ઓલવી નખાય, કોડિયામાં. હા જા, બસ હવે પગે લાગી લ્યો. હાલો રેડી. આજે દિગપાલમ પૂજનમ કરીએ છીએ. નીચે રાખી દો. ઇન્દ્રાય આવ્યામિ સ્થાપયામિ પૂજયામિ. ઓમ શ્રી નવંતુ દેવાય અગ્નિદેવાય ચ ત્રાંબકાય ચ. ઓમ ભૂર્ભુવ સ્વઃ. अग्नि नमः। अग्नि आव्यामि स्थापयामि पूजयामि। ओम श्री यमायुताय सरस्वती पितृमय स्वाहा स्वाहा धर्मपित्राय नमः। पूर्व स्व यमाय नमः। यमाय आव्यामि स्थापयामि पूजयामि। ओम श्री असुमन्ताय यजमानमिच्छयन्ते निद्राय अस्मिन्दाय च ओम पूर्व स्व निरुत्ये नमः। निरुते आव्यामि स्थापयामि पूजयामि। ओम श्री तात्वयामि ब्रह्मणावधुनाय शास्त्रे यजमान भवन्तु एव च ओम पूर्व स्व वरुणाय नमः। वरुणाय आव्यामि स्थापयामि पूजयामि। ओम श्री आनोनिन्दाय श्रिताय रहक्षाणि च पिमयाय च ओम पूर्व स्व वायवे नमः। तमीशान जगृताय धैर्यस्मृताय हवामहे पुरुषाय च ओम पूर्व स्व ईशानाय नमः। ईशानाय आव्यामि स्थापयामि पूजयामि। ओम श्री ब्रह्मा रुद्राय महंताय पूर्वदासाय भक्तवसाय च सुहृदाय धात्रिपुंजाय ज्येष्ठाय अस्मान् असन्तु देवाः पूर्व स्व ब्रह्मणे नमः। ब्रह्मणे आव्यामि स्थापयामि पूजयामि। नेजाधारी नमो नमः। परचाधारी नमो नमः। रणुजावाळा नमो नमः। ॐ रामदे नमो नमः। नेजाधारी नमो नमः। परचाधारी नमो नमः। रणुजावाळा नमो नमः। ॐ रामदे नमो नमः। नेजाधारी नमो नमः। परचाधारी नमो नमः। रणुजावाळा नमो नमः। ॐ रामदे नमो नमः। नेजाधारी नमो नमः। परचाधारी नमो नमः। रणुजावाळा नमो नमः। ત્યાર પછી ફૂલ અને ચોખા। એ ફૂલ ચોખા। વિશ્વકર્મણે નમઃ। વિશ્વકર્મણે આવ્યામિ સ્થાપયામિ પૂજયામિ। નાખી દો બસ। ફરી વાર ફૂલ ને ચોખા હાથમાં રાખો। શ્રી વિષ્ણુ વિશ્વકર્મણે તેદાદ્રે પદ્મનમઃ સમોદ્યમ ગુરુસુતાવः શ્વેતવર્ણાય ઉપમેખલાય ચ ઓમ પૂર્વસઃ વૈષ્ણવે નમઃ। વૈષ્ણવે આવ્યામિ સ્થાપયામિ પૂજયામિ। ફૂલ ચોખા લેજો પરિવાર। પછી બીજી પેટલી પર કરવાના। ઓમ શ્રી બ્રહ્મ જગનાય પ્રથમ વૃંદાય ચ સર્વદેવાનામિલાય ચ અશ્વવિષ્ટાય ચ યામિ। ફૂલ ચોખા પરિવાર લે। रुद्राय नमः। रुद्राय आव्यामि स्थापयामि पूजयामि। ચડાવી દો ત્રીજી પેટલી પર અને નાભી ભાગ્યપ્રદાય દદાગ્ય પદ્મોજાય ચ ઓમ પૂજયામિ। વેદોપતિ પ્રજાપદાય વામા ચ ભવાન તદાય વૃદાય ચ જોખવસ સનોભવાય દીપાય ચ ઓમ ભૂર્ભુવસ્વઃ વાસ્તુપુરુષાય નમઃ। વાસ્તુપુરુષાય આવ્યામિ સ્થાપયામિ પૂજયામિ। જળ હાથમાં લેજો। પૂજને કર્માય દેવતાય પ્રિયંતામા આમે એની ઉપર જ ચડાવી દેવાનું છે, બરોબર? અબિલ ગુલાલ જ્ઞાનિધાનમ મયા દેવસ્થાનાર્થ પ્રતિગ્રહતમ તરુપા પંચામૃતમ સમર્પયામિ। તુલસી પત્ર લેજો। સમર્પયામિ। જળ થોડુંક લેજો હાથમાં શુદ્ધ। આદિપુરુષ છે મે આદેવ તથા શાંતિ કુમે। ઓમ શ્રી અગ્નિદેવાય નમઃ। શુદ્ધ સ્નાનમ સમર્પયામિ। રામદે નમો નમઃ। नेजाधारी नमो नमः। परचाधारी नमो नमः। रणुजावाळा नमो नमः। ॐ रामदे नमो नमः। नेजाधारी नमो नमः। परचाधारी नमो नमः। रणुजावाळा नमो नमः। ॐ रामदे नमो नमः। नेजाधारी नमो नमः। परचाधारी नमो नमः। रणुजावाळा नमो नमः। ॐ रामदे नमो नमः। नेजाधारी नमो नमः। परचाधारी नमो नमः। रणुजावाळा नमो नमः। ॐ रामदे नमो।